2. 3. 3. 5. 5. 5. 5. 5. 어디 아프세요? 아니야. 할머니. 잠이 안 와서 그래. 늙으면 원래 잠이 없어. 너도 늙어봐. 우셨어요? 응. 조금. 왜요? 잠이 안 와서 그래. 괜히 이 생각 저 생각나서 그래. 할머니. 너한테 미안해서 그래. 내가 널 괜히 데리고 와서 고생시키는 것 같아서. 그래서 그래. 아니에요. 저 여기 좋다고 말씀드렸잖아요. 조용하고 글도 잘 써지고. 할머니랑 단둘이 있으니까. 편하다고요. 이런 데서 고생할 아이가 아닌데. 네? 좋은 집에서. 귀하게 자랐어야 했는데. 꽃같이 자랐어야 했는데. 나 때문에. 고생만 하는 것 같아서 그래. 할머니. 미안하다. 미안해. 이 할미가 나중에 이 벌을 백, 백, 천배로 받으마. 아유. 아유. 그 내 새끼. 이 벌을 백, 백. 미안하다. 미안해. 아유. 아유. 아유.